कृष्ण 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 हरे हरे राम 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 हरे हरे హరే కృష్ణ హరే కృష్ణ అందరికి. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈరోజు ఈ క్లాస్కి స్వాగతం తెలియచేస్తూ ఉన్నాము. మనము ఈ భగవద్గీతలోని అధ్యాయాలను రోజుకొకటి చొప్పున అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. ఈ క్రమంలో ఇప్పటి వరకు 11 అధ్యాయాలను పూర్తి చేసుకున్నాము. ఈరోజు 12వ అధ్యాయాన్ని చూడబోతున్నాం. అంటే భగవద్గీత యొక్క 3 విభాగాలలోని మొదటి విభాగము కర్మయోగము 1 నుండి 6 వరకు ఉన్నటువంటి అధ్యాయాలు. రెండవది భక్తి యోగము 7 నుండి 12 వరకు. కాబట్టి రెండవ విభాగంలోని చివరి అధ్యాయం ఇది. సో రేపటి నుంచి జ్ఞాన యోగము అనేటువంటి అధ్యాయాలను చూడబోతూ ఉన్నాము. సో నిన్నటి అధ్యాయమైనటువంటి 11వ అధ్యాయం ఏమిటది? విశ్వరూప దర్శన యోగము అనేటువంటి అధ్యాయం. సో ఆ అధ్యాయం యొక్క సారాంశంగా మనం చూసినట్లయితే తాత్కాలికమైనటువంటి ప్రదర్శన అంటే విశ్వరూపము, సమస్తాన్ని కూడా మింగివేసేటువంటి కాల రూపము, అలాగే చతుర్భుజ విష్ణు రూపము అన్నీ కూడా ఆ శ్రీకృష్ణుని చేత ప్రదర్శించబడినాయి, అక్కడ ప్రదర్శించబడినటువంటి రూపాలు. సో ఈ విధంగా చూసినట్లయితే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడే ఈ రూపాల అన్నింటికీ కూడా మూలము. అతడే అవతారము కాదు. సో కాబట్టి అంతేకాకుండా ఆ శ్రీకృష్ణుడే అంటే ఆ శ్రీకృష్ణ భగవానుడు ఆది విశ్వరూపము లేదా విష్ణువు యొక్క ప్రదర్శనము కాదు అనేటువంటి విషయాన్ని కూడా అర్థం చేసుకున్నటువంటి అంశము. శ్రీకృష్ణ భగవానుడే అన్ని రూపాలకు మూలము. అలాగే వందల వేలాదిగా ఉండేటువంటి విష్ణు రూపాలు ఉన్నాయని చెప్తారు. కానీ భక్తుడుకి ఆ శ్రీకృష్ణుడి ఆది రూపమైనటువంటి ద్విభుజ ఆ శ్యామ సుందర రూపం ఏదైతే ఉందో దానిపైనే అతనికి అనురక్తి ఉంటుంది అని చెప్తారు. ఏ ఇతర రూపము ప్రధానం కాదు అని చెప్తారు. సో అందుకే అర్జునుడు చివరికి తను ఆ శ్యామసుందర ద్విభుజ ఆది రూపమైనటువంటి కృష్ణ భగవాన్ రూపాన్ని మళ్ళీ కోరుకున్నటువంటిది. ఇంకా ప్రేమతో భక్తితో ఆ శ్రీకృష్ణుని శ్యామసుందర రూపానికి అనురక్తులైనటువంటి వారి హృదయంలో సర్వదా అతన్నే చూస్తూ ఉంటుంటారు అనేది సో ఇంతకు ముందు కూడా చెప్పబడినది. అలాగే బ్రహ్మ సంహితలో కూడా చెప్పబడినటువంటి అంశమే. అందుకే శ్రీకృష్ణుడి యొక్క రూపము ప్రధానమైనది, సర్వోత్కృష్టమైనటువంటిది అనేటువంటిది 11వ అధ్యాయం ద్వారా మనం తెలుసుకున్నటువంటి అంశము. సో ఇక ఈరోజు మనము 12వ అధ్యాయమైనటువంటి భక్తి యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈరోజు ఈ అధ్యాయాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి.
हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 12వ అధ్యాయమైనటువంటి ద్వాదశ అధ్యాయమైనటువంటి ఆ భక్తి యోగము అనేటువంటి అధ్యాయాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాం. సో ఏదైతే మనము చూస్తూ ఉన్నామో ఇవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. ఇక నిన్నటి అధ్యాయంలో ఆ విశ్వరూపాన్ని దర్శించుకున్నటువంటి అర్జునుడు ఇక అడుగుతూ ఉన్నాడు భక్తి విధానాలను గురించి. ఇక్కడ తను అడుగుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. సో అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు. అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమాః. అర్జునుడు ఈ విధంగా అడుగుతూ ఉన్నాడు, ఎల్లప్పుడూ నీ యొక్క భక్తియుక్త సేవలో నెలకొనేటువంటి భక్తులు మరియు ఆ అవ్యక్తము నిరాకారము బ్రహ్మమును ఆరాధించేటువంటి వారు అనేటువంటి ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు అనేటువంటి ప్రశ్న ఇక్కడ అర్జునుడు అడుగుతున్నాడు. తెలుసుకోగోరి ఎంక్వైరీ చేస్తూ ఉన్నటువంటి అంశం ఏంటంటే ఆయన అంటున్నాడు ఇక్కడ అర్జునుడు, ఎల్లప్పుడూ నీ యొక్క భక్తియుతమైనటువంటి సేవలో నెలకొనేటువంటి భక్తులు అంటే ఆ శ్రీకృష్ణుని యొక్క సాకార రూపంపైనే మనసును నిమగ్నం చేసి భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటి వారు మరియు ఇక ఆ నిరాకార బ్రహ్మమును ఆరాధించేటువంటి అనేటువంటి ఆ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులు అని అడుగుతున్నాడు. ఎందుకంటే శ్రీకృష్ణ భగవానుడు సాకారము నిరాకారము విశ్వరూపము గురించి అలాగే నానా రకాలైనటువంటి భక్తుల గురించి ఆ యోగుల గురించి ఇప్పటి వరకు తెలియచేసినటువంటి అంశము. సో అయితే ఇక్కడ సాధారణంగా ఆధ్యాత్మిక వాదులను 2 రకాలుగా చెప్తూ ఉంటుంటారు. ఒకరు సాకారవాది, ఇంకొకరు నిరాకారవాది. సో ఇక ఆ సాకారవాది భక్తుడు ఎవరైతే ఉన్నారో అతడు ఆ పరిపూర్ణమైనటువంటి శక్తితో భగవత్ సేవలో నెలకొని ఉంటారు అని చెప్తారు. ఇక నిరాకారవాది ఎవరైతే ఉన్నారో అతడు నేరుగా కృష్ణ సేవలో కాకుండా అవ్యక్తమైనటువంటి ఆ నిరాకార బ్రహ్మ ధ్యానంలో నెలకొని ఉంటారు అని చెప్తున్నారు. సో ఈ విధంగా ఆ ఆధ్యాత్మిక విధానంలో నిమగ్నమై ఉండేటువంటి వారు సాకారవాదులు నిరాకారవాదులు అంటే భగవంతుని ప్రత్యక్షంగా పూజించేటువంటి వారు ఎవరైతే ఉన్నారో వారు సాకారవాదులుగా మనకి ఇక్కడ మనం తెలుసుకోవాల్సినటువంటిది. అలా కాకుండా ఆ నిరాకార బ్రహ్మం ధ్యానంలో అంటే ఆత్మతత్వాన్ని తెలుసుకోవడానికి ఆ బ్రహ్మ ధ్యానంలో నెలకొని ఉండేటువంటి వారిని నిరాకారవాదులు అని పిలువబడతారు అనేది ఇక్కడ మనం తెలుసుకోవాలి. అయితే అక్కడ ఈయన అడుగుతూ ఉన్నటువంటిది ఏంటంటే అర్జునుడు
ఈ ఇరువురిలోనూ అంటే సాకారవాది మరియు నిరాకారవాదులు ఈ ఇద్దరిలో ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. దానికి కృష్ణ భగవానుల వారు సమాధానము ఈ అధ్యాయంలో ఉన్నటువంటి అంశం. సో సాధారణంగా ఇక్కడ మనకి భక్తి విధానాలు చూసుకున్నట్లయితే ఒక 5 రకాలైనటువంటి మామూలుగా భక్తి విధానాలు, మిక్స్డ్ భక్తి, మిశ్రమ భక్తి విధానం అని, అలాగే దేవతా అర్చన పూజా విధానము అని, అలాగే విశ్వరూపం పైన నిమగ్నమై ఉండేటువంటి వారు భగవాన్ పూజించేవారని, అలాగే పరిశుద్ధమైనటువంటి భక్తి, అలాగే నిరాకార పూజా విధానం. సో ఈ విధంగా ఉండేటువంటి 5 రకాల్లో మరి వీటిలో ఏది మొదటి గ్రేడ్కి వస్తుంది అని చూసినట్లయితే ఇక్కడ మనకి పరిశుద్ధమైనటువంటి భక్తి అది మొదటి అంటే ఉత్తమమైనదిగా చెప్పబడేటువంటిది. దాని తర్వాత మిక్స్డ్ భక్తి, తర్వాత విశ్వరూపం అది కూడా భగవంతుని యొక్క ఇదే కాబట్టి తర్వాత వచ్చేటువంటి, ఆ తర్వాత డెమిగాడ్ వర్షిప్, ఆ తర్వాత ఈ నిరాకార విధానము అనేటువంటిది ఇక్కడ. సో ఇవి ఆర్డర్, అవేమో విధాలు మనకు ఉండేటివి. ఇందులో ఏది ఉత్తమ అంటే హయ్యర్ గ్రేడ్ లో ఉండేటువంటి చూసినట్లయితే ఈ విధమైనటువంటి క్రమంలో మనకి కనిపిస్తూ ఉంటాయి. అలాగే ఇక్కడ మనము చూసినట్లయితే మనకి ఆ భగవంతుని తత్వాలను బ్రహ్మముగాను, పరమాత్ముడుగాను, భగవంతుడుగాను తెలియచేసేటువంటి. సో ఇక్కడ అంటే బ్రహ్మతత్వం అనేటువంటి, బ్రహ్మము అనేటువంటిది ఏంటంటే ఈశ్వరుడు యొక్క సర్వవ్యాప్త స్వరూపము, ఇది అంతటా వ్యాపించి ఉంటుంది అనేటువంటి విషయాన్ని తెలుసుకోవడం. అంటే ఇక్కడ అలాగే ఇక పరమాత్మ తత్వము అనేటువంటిది అందరి హృదయంలో ఉన్నటువంటి, కూర్చుని ఉన్నటువంటి ఆ ఈశ్వర స్వరూప తత్వాన్ని తెలుసుకునేటువంటిది. ఇక ఆ ఈశ్వరుని యొక్క సాకార రూప ప్రకటితం ఏదైతే ఉందో అది భగవంతుడు అని చెప్తారు. సో ఆ భగవంతుని యొక్క సాకార విధానమే ఆ భగవంతుడి యొక్క సేవలో నిమగ్నం అయ్యేటువంటిది భక్తి, పరిశుద్ధమైనటువంటి భక్తి. సో ఇక్కడ మనము ఈ 3 కూడా అంటే ఆ భగవంతుని యొక్క ఈ తత్వాలను మనము అర్థం చేసుకునేటువంటి విషయంలో అంటే నిరాకార విధానం, ఆ బ్రహ్మ జ్యోతిలో కలిసి, అంటే మామూలుగా మనము సూర్య మండలం ఉంది అనుకుందాం. సో దీంట్లో ఆ సూర్యుడి యొక్క కిరణాలను గురించి అవగాహన చేసుకునేటువంటి తత్వం ఏదైతే బ్రహ్మతత్వం, అలా కాకుండా ఇంకా సూర్యుడికి దగ్గరగా ఇంకా భగవంతుడు అనేటువంటిది సూర్యమండలం మొత్తాన్ని గురించి అధ్యయనం చేసేటువంటిది. సో భగవంతుడు తత్వము అనేటువంటిది ఇక్కడ ఉన్నతమైనదిగా చెప్తాం. ఉదాహరణకు మనము ఒక రైల్వే ప్లాట్ఫామ్ పై నిలబడ్డాం అనుకోండి. సో సాయంత్రం చీకటి వరలో ట్రైన్ వస్తుంది అనుకోండి. వస్తుంటే ఆ వెలుతురు చూసి సో అదే ట్రైన్ అనుకొని వచ్చేసి అది ట్రైన్ నేను చూశాను, నేను ఆ రైలు చూశాను అనేటువంటి భావనలో ఉండటం అది బ్రహ్మతత్వం. అలా కాకుండా మరికొంతమంది చివరి దాకా ప్లాట్ఫామ్ దాకా వచ్చి బండి ఆ ట్రైన్ వచ్చిన తర్వాత దాన్ని వస్తుంటే చూసి ఓకే అంటే ఆ లైట్ కాకుండా, లైట్ వస్తుంటే కూడా ట్రైన్ వస్తున్నట్లుగానే తెలుస్తుంది. సో ట్రైన్ వచ్చిన తర్వాత వస్తుంటే అంటే దగ్గరకు వచ్చిన తర్వాత దాన్ని చూశాడు అనుకోండి, అది పరమాత్మ తత్వం. అలా కాకుండా ట్రైన్ మొత్తం వచ్చి రైల్వే స్టేషన్లో ఆగిన తర్వాత అందులో ఉన్నటువంటి ఆ భోగీలు, వివిధ రకాల ఏసీలు, నాన్ ఏసీలు, స్లీపర్స్, తర్వాత అందులో కూర్చునేటువంటి అవన్నీ కూడా అధ్యయనం చేసేటువంటిది ఆ భగవంతు తత్వం. సో ఆ విధంగా మనము వీటిని అర్థం చేసుకోవచ్చు అనేటువంటి చెప్పుకోవచ్చు. సో ఆ విధంగా అర్జునుడు తాను తెలుసుకోగోరినటువంటి విషయాలను ఆ కృష్ణ భగవాను అడగడము, దానికి ఆ భగవంతుని యొక్క సమాధానం ఈ విధంగా చెప్తున్నారు. శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తతమా మతాః. సో ఆ శ్రీకృష్ణ భగవానుడు
అర్జునుడు అడిగిన దానికి సమాధానం ఇస్తూ ఉన్నారు. ఓ అర్జున, నా సాకార రూపంపైనే తమ మనసును స్థిరపరిచి దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగ పరిపూర్ణులు అని నా అభిప్రాయము. సో భగవంతుని యొక్క అభిప్రాయాన్ని చెప్తున్నారు. అసాకార నిరాకార వాదులలో ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు అంటే, సో ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి సమాధానం మొదటగా ఆ విధంగా చెప్తూ ఉన్నారు. అంటే ఆ సాకార వాదులే ఆ యోగ పరిపూర్ణులుగా ఇక్కడ, అంటే తన సాకార రూపంపైనే దృష్టిని కేంద్రీకరించి భక్తి శ్రద్ధలలో తనను అర్చించేవాడు యోగంలో అత్యంత పరిపూర్ణుడుగా భావించబడతాడు అనేటువంటిది ఆ భగవంతుడి యొక్క సమాధానం. అంటే ఆ కృష్ణ భక్తి భావనలో నెలకొని ఉండడమే, ఆ భగవంతుని కొరకు పనిచేయడమే సరి అయినటువంటిది అనేటువంటి భావన ఇక్కడ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశము. సో ఇంకా అయినా ఆ భగవంతుడు ఇంకా చెప్తున్నారు. ఏ త్వక్షరమనిర్దేశ్య మవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియమేంద్రియ గ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః. సో ఆ దేవదేవుడైనటువంటి ఆ కృష్ణ భగవానులు చెప్తూ ఉన్నటువంటిది, చెప్తున్నటువంటి అంశంలో ఆయన యొక్క సాకార రూపంపైనే నిమగ్నమయ్యేటువంటి వారు యోగ పరిపూర్ణులుగా చెప్తూ ఉన్నారు. అలాగే ఆ దేవదేవుడిని అయినటువంటి కృష్ణ భగవాన్ని ప్రత్యక్షంగా అర్చించకపోయినా పరోక్షంగా ఆ నిరాకార విధానంలో ఉండేటువంటి వారు కూడా ఆ చివరికి ఆ భగవంతుడిని చేరుకోవడానికి అదే గమ్యం అని చెప్తే, ఇంతకుముందు ఎలాగైతే ట్రైన్ చూసేసి ఆ విధంగా అనుకున్నాం. సో అంటే వారు కూడా ఆ కృష్ణ భగవాన్ని పొందేటువంటి అవకాశం ఉంటుందని చెప్తున్నారు. ఇక్కడ చెప్తున్నారు ఇక్కడ. సో అంటే ఆ సాకార విధానమే యోగ పరిపూర్ణం అని చెప్పి ఇంకా చెప్తున్నారు. కానీ ఎవరైతే, అంటే ఆ నిరాకారవాదులు కూడా ఇంద్రియాలకు అతీతంగా ఉండి సర్వ వ్యాపకము, ఊహాతీతము, మార్పు లేని, కదలని, స్థిరమైన ఆ వ్యక్తీకరించబడని, అంటే ఆ పరతత్వ నిరాకార భావనను ఆరాధించేటువంటి వారు, భావనను పూర్తిగా ఆరాధించేవారు ఎవరైతే ఉన్నారో అటువంటి వారు సమస్త ఇంద్రియాలను నియంత్రణ ద్వారా అందరి పట్ల సమభావమును కలిగి అందరి క్షేమంలో నిమగ్నమై ఉన్నట్లయితే వారు కూడా చివరికి నన్ను పొందుతారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో కాకపోతే ఆ నిరాకార విధానము, ఎందుకంటే సాకారమైనటువంటి శ్యామసుందర భగవంతుని మన ఎదురుగా ఏర్పరచుకున్నట్లయితే ఆ భగవంతుని పైన మన దృష్టిని కేంద్రీకరించి మనసును మనం లగ్నం చేసేటువంటి అవకాశం ఉంటుంది. అలా కాకుండా ఈ శూన్యంలో ఏదో చూస్తూ మనం ఒక భావం లేనటువంటి, అంటే నిరాకార విధానంలో చూసేటువంటి దాంట్లో అది ఆ విధానంలో చాలా కష్టంతో కూడుకున్నటువంటి విషయము అని చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క అచింత్యము, అవ్యక్తమైనటువంటి ఆ నిరాకార లక్షణ మార్గం ఏదైతే ఉందో దాన్ని అంటే అనుసరించేటువంటి ఆ ఆధ్యాత్మిక వాదులు ఎవరైతే ఉన్నా, అంటే జ్ఞానయోగులుగా చెప్పబడతారు వారు. సో అటువంటిది కష్టంగా ఉంటుంది అనేటువంటి విషయాన్ని ఇక్కడ మనకి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి. సో ఆయన అంటున్నారు ఇంకా, క్లేశోదికతరస్తేషాం అవ్యక్తాసక్తసేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిర వాప్యతే. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఆ పరమ పురుషుని అవ్యక్త నిరాకార తత్వము పట్ల మనసు ఆసక్తమైనటువంటి వారికి పురోగతి చాలా కష్టంతో కూడుకుని ఉంటుంది. ఈ విధానంలో పురోగతి సాధించడము దేహదారులకు ఎల్లప్పుడూ కష్టమే అని చెప్తున్నారు. ఎవరైతే ఆ జ్ఞానయోగులుగా చెప్పబడేటువంటి వారు ఈ విధానంలో,
ఆ భగవంతుణ్ణి దరిచేరేటువంటి, అంటే ఆ భగవంతుని పైన మనసు కేంద్రీకరించి ఆ భగవంతుని యొక్క గమ్యాన్ని చేరుకోవడం అనేటువంటిది కష్టంతో కూడుకున్నటువంటి విధానము అని చెప్తూ ఉన్నారు. సో ఇక ఎవరైతే పూర్ణ కృష్ణ భక్తి భావనలో ఉండి ఆ భగవంతుని యొక్క భక్తియుక్త సేవలో నెలకొని ఉంటారో వారు భక్తి యోగులు, జ్ఞానయోగులు, భక్తి యోగులు. సో ఆ జ్ఞానయోగులు ఆ భగవంతుని యొక్క, అంటే అంతిమంగా భగవంతుని చేరుకోవడం కొంత కష్టమైనటువంటి విధానము అర్జున అని చెప్తూ ఉన్నటువంటిది. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటిది ఇక్కడ, ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతసాం. సో ఇంకా చెప్తున్నారు ఆ కృష్ణ భగవానుడు అర్జునుడితో చెప్తున్నటువంటి అంశం, కానీ ఓ పార్థ, సో ఎవరైతే వారి యొక్క కార్యకలాపాలన్నింటినీ ఆ భగవంతుడికి అప్పగించి విచలనం లేకుండా, అంటే స్థిరంగా ఉండి అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనసును స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారికి నేను జన్మ మృత్యు సాగరము నుండి శీఘ్రమే రక్షించేవాడిని అవుతాను, రక్షిస్తాను వారిని అని చెప్తూ ఉన్నారు. అంటే ఆ ఆయన యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నమై ఉండేటువంటి వారు, అంటే ఇక్కడ భక్తులు ఆ భగవంతుణ్ణి శీఘ్రమే, ఆ భగవంతుని అనుగ్రహం ద్వారా వెంటనే సంసారం నుండి సంసార బంధనాల నుండి ఉద్ధరించబడతారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. సో ఇక ఆ భగవంతుని మరి భక్తుల్లో ఆయన్ని సేవించేటువంటి విధానంలో ఆయన దరిచేరడానికి ఉన్నటువంటి అవకాశాలలో వివిధ రకాలైనటువంటి భక్తి విధానాలను గురించి ఇక్కడ అర్జునుడు అడిగిన దానికి సమాధానంగా భగవంతుడు చెప్తూ ఉన్నటువంటిది. అంటే మరి నిన్ను దరిచేరవచ్చు అంటున్నావు కదా, ఏ విధంగా ఉంటుంది ఏంటి అని అంటే దానికి ఇక్కడ కృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి ఈ విషయాల్లో ఆయన చెప్తూ ఉన్నారు. ఆ భగవంతుని చేరుకోవడానికి ఉండేటువంటి విధానాలలో, అంటే ఇక్కడ ఆయన ఆ భక్తులపై అనుగ్రహంతో వివిధ రకాలైనటువంటి భక్తి మార్గాలను ఆయన మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి విషయం. అందులో మొదటిగా ఇక్కడ ఈ 8వ శ్లోకంలో చెప్తూ ఉన్నటువంటిది, మయ్యేవ మన ఆదత్స్వ మయి బుద్ధిం నివేశయ నివశిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఆ దేవదేవుడునైనటువంటి నాపై నీ మనస్సును స్థిరపరచు, నీ బుద్ధినంతా నా కొరకు ఉపయోగించు, ఆ విధంగా నీవు నిస్సందేహంగా నాలోనే ఎల్లప్పుడూ నివసిస్తావు అంటూ చెప్తున్నాను. సో అంటే ఇక్కడ ఆ శ్రీకృష్ణ భగవానుని యొక్క భక్తియుక్త సేవలో నెలకొన్నవాడు ఆ దేవదేవునితో ప్రత్యక్ష సంబంధంలో జీవిస్తాడు అని చెప్తాడు. అతడు ఏది చేస్తూ ఉన్నా ఆ భగవత్ సంబంధంలోనే ఉంటుంది అని చెప్తుంటారు. అంటే ఇక తను ఏ పని చేస్తున్నా, ఏ విషయంలో కూడా, అంటే తను ఇక్కడ మనం చూస్తూ ఉన్నటువంటి ఏ విధంగా ఇతరులతో మాట్లాడుతున్నా కృష్ణ అంటూ వారిని పలకరిస్తూ ఉంటుంటారు. సో పిల్లలతో మాట్లాడుతున్నా లేదా ఏదైనా మనం సాధారణంగా, సో కాబట్టి ఆ విధంగా ప్రతిదీ కూడా కృష్ణ సంబంధంలో మన మనస్సు బుద్ధి, ఇక్కడ ముఖ్యంగా మనస్సుని ఆ భగవంతుని పైన స్థిరీకరించడము చెప్తూ ఉన్నారు. అలాగే బుద్ధిని కూడా ఆ భగవంతుని పైన స్థిరీకరించి మన మనస్సు బుద్ధి ఆ భగవంతుని కొరకే ఉపయోగించుకున్నట్లయితే అది అనన్యమైనటువంటి భక్తి అవుతుంది అని చెప్తున్నారు. సో ఆ విధంగా ఆ అనన్యమైనటువంటి భక్తిలో నిమగ్నమయ్యేటువంటి వారు ఎటువంటి సందేహం లేకుండా ఆ భగవంతుని చేరుతారు, ఆ భగవంతుని యొక్క ధామాన్ని
చేరుతారు అని చెప్తూ ఉన్నారు. సో అయితే ఇక్కడ మళ్ళీ అర్జునుడు అడిగి ఉంటాడు, మరి ఆ విధంగా మనసు బుద్ధిని నీ పైన కేంద్రీకరించడము సాధ్యం కాకపోవచ్చు కదా అంటే, దానికి ఇంకా మార్గము ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది సాధన భక్తి చెప్తూ ఉన్నారు. అత చిత్తం సమాదాతుం న శక్నోసి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్చాప్తం ధనంజయ. సో ఓ ధనంజయ, అర్జున్తో చెప్తున్నారు, ఓ అర్జున ధనంజయ, నీ మనసును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే, సో అదే అర్జునుడు ఇంతకుముందు అన్నట్లుగా మనసుని మరి నిరంతరము నీపైనే కేంద్రీకరించాలంటే సాధ్యం కాకపోవచ్చు కదా అంటే, దానికి కూడా ఇక్కడ మార్గం చెప్తూ ఉన్నారు కృష్ణ భగవానుడు. మనస్సును విచలనం లేకుండా ఆ భగవంతునిపైనే స్థిరపరచలేకపోయినట్లయితే అప్పుడు భక్తి యోగ నియమాలను అనేటువంటివి వాటిని అభ్యాసం చేయమంటున్నారు. ఆ భక్తి యోగ నియమాలను అనుసరించు. ఆ విధంగా ఆ భక్తి యోగ నియమాలను అనుసరించడం ద్వారా అంటే మనలో ఉండేటువంటి ఆ కృష్ణ చైతన్యము, కృష్ణ భక్తి భావన ఏదైతే ఉందో అది సుప్తావస్థలో ఉంటుంది. ఆ చైతన్యం ఏదైతే ఉందో అది నిద్రావస్థలో ఉంటుంది. సో దాన్ని మేల్కొల్పడానికి ఈ భక్తి యోగ నియమాలను పాటిస్తూ ఉంటే, అంటే ఆ భగవంతుని యొక్క లీలల గురించి వినడము, ఆలయాలకు వెళ్ళడం అప్పుడప్పుడు, సో ఆ భగవంతుని లీలలు వినడం, ఆ భగవంతుని గురించి కీర్తించడము, సో ఆ విధంగా ఆ మనము ఆ భగవంతుని సంబంధించినటువంటి విషయాలను మనము పాటిస్తూ ఉన్నట్లయితే మనలో ఉన్నటువంటి ఆ భక్తి ఏదైతే నిద్రావస్థలో ఉన్నటువంటి భక్తి ఏదైతే ఉందో అది మేల్కొంటుంది అని చెప్తారు. అందుకని అంటున్నారు, ఈ విధంగా నన్ను పొందే కోరికను నీవు పెంచుకోవచ్చు అర్జున అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో ఆ ఇంద్రియాలను తృప్తిపరచుకోవడం అంటే అక్కడ పవిత్రీకరించుకునేటువంటి విషయాల్లో ఈ భక్తి యోగము దోహదపడుతుంది అని చెప్తూ, సో అనన్య భక్తి నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలోనే మనసును బుద్ధిని కేంద్రీకరించలేకపోయినట్లయితే నెక్స్ట్ ఇంకా కొంచెం తేలికైనటువంటి విధానము ఆ భక్తి యోగ నియమాలనన్నా పాటించు అని చెప్తుంది. సో ఆ భక్తి యోగ నియమాలను అనుసరించడం ద్వారా మనలో ఉన్నటువంటి ఆ భక్తి మేల్కొంటుంది, తద్వారా ఆ భగవంతుని పైన ధ్యాసను పెంచుకోవచ్చు అనేటువంటి చెప్తున్నారు. ఇంకా అర్జునుడు అంటుండే అది కూడా చేయలేని వాళ్ళ పరిస్థితి ఏమిటి అని అడిగితే దానికి ఇంకా చెప్తున్నారు అక్కడ, నిష్కామ కర్మ ఆచరించమని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాని కుర్వన్ సిద్ధిమవాప్స్యసి. సో ఇంకా ఆ భగవంతుడు ఇక్కడ చెప్తున్నటువంటి అంశంలో భక్తి యోగ నియమాలను కూడా నీవు అభ్యాసం చేయలేకపోతే, అంటే ఆ అర్జునుడు అడిగినటువంటి ప్రశ్న, భక్తి యోగ నియమాలను కూడా చేయలేకపోయారనుకో మరి వారి పరిస్థితి ఏంటయ్యా అని అడుగుండొచ్చు. సో దానికి మళ్ళీ భగవంతుడు ఇక్కడ సమాధానం చెప్తూ ఉన్నటువంటిది, ఆ భక్తి యోగ నియమాలను కూడా అభ్యాసం చేయలేనటువంటి వారి కోసం చెప్తున్నారు, నా కోసమే పనులు చేయడానికి ప్రయత్నం చేయాలి అని చెప్తున్నారు. అంటే నిష్కామ కర్మలు అంటే మనం చేసేటువంటి కర్మ యొక్క ఫలాలను ఆశించకుండా భగవత్ సంబంధంలో కర్మలను చేయాలి. ఎందుకంటే ఆ విధంగా నిరంతరము ఆ భగవంతుని ధ్యాసలోనూ ఉండలేనటువంటి వారికి, లేదా కొన్ని భక్తి యోగ నియమాలను పాటించలేనటువంటి వారు కనీసం మనం చేసేటువంటి కర్మలనైనా ఆ భగవత్ సంబంధంలో చేయమంటున్నారు. ఆ భగవంతునికి సంబంధించినటువంటి పనులు చేయమని చెప్తూ ఉన్నారు. ఆ విధంగా చేయడం వల్ల అంటే ఈ విధంగా భక్తియుక్త సేవ చేయడం వల్ల నీవు పరిపూర్ణ స్థాయిని చేరుకోగలుగుతావు. అంటే ఆ భక్తుడు ఆ పరిపూర్ణమైనటువంటి స్థాయిని చేరుకోగలుగుతారు అర్జున అంటూ నిష్కామ కర్మలను ఆచరించడం. మరి మనం చేయం కదా. సో కర్మలను అన్ని భగవంతుడికి చేయడం ఏంటి, నేను భగవంతుడికి ఎందుకు చేస్తా, నేను నా కోసం వద్దా నేనంట. ఇంకా ఇక్కడ ఆ విధంగా కూడా ఈ నిష్కామ కర్మలను కూడా చేయలేకపోతే పరిస్థితి ఏమిటి అనేటువంటి దానికి ఇక్కడ మనకి ఆ భగవంతుడు ఇస్తూ ఉన్నటువంటి సమాధానం. సో ఎందుకంటే అందరూ కూడా భగవత్ సంబంధంలోనే చేయరు. కొన్ని ఆ పనులను వారి యొక్క తృప్తి కోసమో లేదా సమాజం కోసమో ఇట్లాంటివి చేసేటువంటి అవకాశం ఉంటుంది. కాబట్టి దానికి కూడా ఇక్కడ భగవంతుడు చెప్తూ ఉన్నారు, సకామ కర్మలు చేయమంటున్నారు.
అంటే భగవంతుని సంబంధమైనటువంటి ఫలితాలను ఆశించకుండా పనులు చేయలేనటువంటి వారి కోసం ఇక్కడ చెప్తున్నటువంటిది అతైత అతైతదప్య శక్తోసి కుర్తుం మధ్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తత కురు యతాత్మవాన్. సో ఇంకా ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం ఇంకా అంటున్నాడు, అయినా నీవు నా కొరకై భక్తితో పని చేయుట చెయ్యలేకపోతే, అంటే ఆ చేసేటువంటి పనులన్నీ కూడా ఆ కృష్ణ సంబంధంలో ఆ భగవంతుని యొక్క సేవలో కూడా నిమగ్నమయ్యేటువంటి అవకాశం లేనట్లయితే, కుటుంబ పరిస్థితులలోనో లేకపోతే ఉన్నటువంటి పరిస్థితులలో తాను ఆ నిష్కామ కర్మలను కూడా ఆచరించలేకపోయినట్లయితే, ఇక మరొక తేలికైనటువంటి విధానం చెప్తున్నాడు. నీ కర్మ ఫలములను త్యజించుటకు మరియు ఆత్మ నిగ్రహం కలవాడవి ఉండుటకు ప్రయత్నించు అని చెప్తున్నారు. ఎందుకంటే నీవు చేసిన సంపాదనలో కొంత దాన ధర్మాలు చేయడమో లేదా గుడులు నిర్మించడమో ఏదో అంటే భగవత్ సంబంధంలో చేయాలి, నేను ఎందుకు చేయాలనేటువంటి భావనలో ఉండేటువంటి వారు ఉన్నట్లయితే వారిని ఇంకా ఉద్ధరించడానికి, అంటే భగవంతుడు ఎప్పుడూ కూడా మనల్ని వదులుకోవడానికి ప్రయత్నం చేయట్లా, ఏదో ఒక విధంగా ఆ భగవత్ సంబంధంలో ఉండే విధంగానే ఆయన మనల్ని ప్రయత్నం చేస్తూ ఉన్నటువంటిది. సో ఆ విధంగా ఆ నిష్కామ కర్మలు కూడా చేయలేకపోయినట్లయితే సకామ కర్మలు, అంటే మనం చేసినటువంటి కర్మల యొక్క ఫలాలనన్నా కనీసం కొంత త్యజించేయడాన్ని, అంటే ఇచ్చేటువంటి ప్రయత్నం చేయమని చెప్తూ ఉన్నటువంటి అంశం. సో అలా చేయడం వల్ల ఆత్మ నిగ్రహం ఉండి మనము ఆత్మ నిగ్రహంతో ఉండడానికి ప్రయత్నం చేయమని ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా అంటే నీవు చేసినటువంటి కర్మ ఫలాలను కూడా నీవు త్యజించేటువంటి స్థితిలో లేకపోయినట్లయితే ఇంకా తేలికైనటువంటి విధానం కనీసం జ్ఞానము ధ్యానము చేయమని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఇంతకుముందు చెప్పినటువంటి ఆ 4 రకాలైనటువంటి విధానాలు, అనన్య భక్తి, నిష్కామ కర్మలు, సాధనా భక్తి, నిష్కామ కర్మలు, సకామ కర్మలు కూడా ఆచరించలేకపోయినట్లయితే ఇంకా చెప్తున్నారు, ఈ అభ్యాసం కూడా నీవు చెయ్యలేకపోయినట్లయితే జ్ఞానము పెంచుకోవడానికి ప్రయత్నం చేయవా, కనీసం జ్ఞానం అన్నా పెంచుకోవడానికి ప్రయత్నం చేయమని చెప్తున్నారు. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ కర్మ ఫల త్యాగాచాంతిరనంతరం. సో ఇంకా చెప్తున్నారు ఆయన, ఈ అభ్యాసం కూడా నీవు చేయలేకపోయినట్లయితే, అంటే మనం ఆ అభ్యాసాలను కూడా ఇంతకుముందు చెప్పిన 4 విధానాలు కూడా పాటించలేకపోయినట్లయితే ఇక జ్ఞానం పెంచుకోవడానికి ప్రయత్నం చేయండి అయ్యా అని చెప్తూ ఉన్నారు మానవులకు. సో ఆ భగవంతుడు ఎంత భక్తవత్సలు ఉద్ధరించడానికి చెప్తున్నటువంటి అని ఆయన చెప్తున్నారు. అయినా జ్ఞానము కంటే ధ్యానము ఉత్తమము, ధ్యానము కంటే కర్మఫల త్యాగము ఉత్తమము అయినది. ఎందుకంటే వాటిని త్యజించడము ద్వారా మనశ్శాంతిగా ఉండవచ్చయ్యా, మనశ్శాంతిని పొందవచ్చు అర్జున అంటూ తెలియచేస్తున్నటువంటిది. సో ఇక ఆ విధంగా ఆ భక్తియుతమైనటువంటి విధానాలు చెప్పిన తర్వాత మరి శుద్ధ భక్తుల యొక్క లక్షణాలు ఏంటి అనేటువంటిది, ఎలా ఉంటారు మరి నీ యొక్క శుద్ధ భక్తులు అని ఆ అర్జునుడుకి ఇక్కడ దానికి సమాధానంగా భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలు, శుద్ధ భక్తులు అనేటువంటి వాళ్ళు ఎలా ఉంటారు. అద్వేష్ట సర్వభూతానాం మైత్ర కరుణ ఏవచ నిర్మమో నిరహంకారః సమదుఃఖ సుఖక్షమీ సంతుష్ట సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పిత మనోబుద్ధిః యో మద్భక్త సమే ప్రియః. చెప్తున్నారు ఇక్కడ, అద్వేష్ట సర్వభూతానాం అంటే ఆ అన్ని సర్వభూతాలు అంటే అన్ని జీవుల పట్ల ద్వేషము లేనివాడుగా, అసూయ లేనివాడుగా, మైత్ర కరుణ ఏవచ స్నేహితుడుగా ఉండేటువంటి వాడు. అలాగే ఇక తనను యజమానిగా భావించినటువంటి వాడు, మిథ్య అహంకారం లేనివాడు, ఆనందమైన బాధ అయినా రెండింటిలో సమానంగా ఉండేవాడు.
సహనంతో ఉండేటువంటి వాడు, సంతృప్తకరంగా ఉండేవాడు, ఎల్లప్పుడూ సంతృప్తకరంగా ఉండేటువంటి వాడు, ఆత్మ నియంత్రణ కలిగి ఉన్నటువంటి వాడు, దృఢ నిశ్చయంతో ఉండేటువంటి వాడు, అలాగే భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటి వాడు, వారి యొక్క మనసును బుద్ధిని ఆ భగవంతుని పైన ఇక్కడ చెప్తున్నారు, మయ్యర్పిత మనోబుద్ధి యో మద్భక్త సమే ప్రియ. ఆ విధంగా ఆ భగవంతుని పైన మనసును బుద్ధిని స్థిరపరిచినటువంటి వాడు అయినటువంటి భక్తుడు అంటే ఆ భగవంతునికి ఎంతో ప్రియము అని చెప్తున్నారు. చాలా ప్రియమైనటువంటి వాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాల్లో, యస్మాన్నో ద్విజతే లోకో లోకాన్నో ద్విజతే చయః హర్షామర్ష భయోద్వేగహై ముక్తో య సచ మే ప్రియః. సో ఇంకా చెప్తున్నారు ఆయన, ఏ ఒక్కరిని బాధ పెట్టని వాడు, ఎవ్వడి చేత ఉద్వేగానికి గురి కానివాడు, సుఖాల్లోనూ బాధలలోనూ ఒకేలా ఉంటూ భయము ఆందోళన రహితంగా ఉన్నటువంటి వాడు, అటువంటి భక్తులు నాకు చాలా ప్రియమైన వారు అని చెప్తున్నారు. అంటే ఆ భక్తుని యొక్క కొన్ని యోగ్యతలను ఇంకా ఆయన వివరిస్తూ ఉన్నటువంటి అంశము. సో అంటే ఇక్కడ అటువంటి ఆ భక్తుని చేతి ఎవరికి కూడా కష్టం రాదు అని చెప్తారు. ఎవరిని బాధ పెట్టినటువంటి వాడు, ఆందోళన చెందకుండా, ఏ విషయాలకు ఆందోళన చెందకుండా ఉండేటువంటి వాడు, భయము లేకుండా ఉండేటువంటి వాడు, ఆ సంతుష్టితోనే ఉండేటువంటి వాడు. సో అందరి ఎడల దయతో ఉండేటువంటి వాడు, అందరి యొక్క సుఖాలు బాధల్లో పంచుకునేటువంటి వాడు. సో ఈ ఆందోళన రహితంగా ఉండేటువంటి ఆ భక్తులు అంటే ఆ భగవంతునికి ఎంతో ప్రియము అని చెప్తున్నారు. ఇక్కడ మనం ఆ భక్తుని, విష్ణు భక్తుల గురించి చూసినట్లయితే ఎంత నిబ్బరంగా ఉంటారు అనేటువంటి దానికి ఒక సందర్భంలో శివుడు సభలో ఉద్దేశించి బోధిస్తూ ఉన్నటువంటి సందర్భంలో ఆ శివ పార్వతులు కూడా ఆసనంపై కూర్చొని ఉన్నారు అని చెప్తారు. పార్వతీమాత తన యొక్క తోడును ఆ భగవంతునికి పైన విధంగా, అంటే శివుడి పైన ఉండే విధంగా కూర్చున్నారు అని చెప్తారు. ఆ సందర్భంలో అక్కడ ఉన్నటువంటి ఒక భక్తుడు అడుగుతాడు, ప్రభు ఇది సభ కదా, సభా మర్యాద ఇది, అంటే ఈ సభలో ఉన్నప్పుడు మరి సభా మర్యాద ప్రకారంగా మాతాజీ అలా మీతో కూర్చోవడం సరియైనదేనా అని అడుగుతాడట. సో దానికి శివుడు నవ్వుతాడు, ఇది ఏకాంత ప్రదేశం కాదు కదా, సభలో ఈ విధంగా మీరు కూర్చున్నారే మాకు బోధిస్తూ అని అడుగుతాడట. అప్పుడు శివుడు నవ్వుకుంటూ ఊరుకుంటాడు. కానీ పార్వతీమాత కోపం వస్తుందట. వచ్చి, నువ్వు శివుడినే ప్రశ్నించేవాడివా అని, నీవు ఈ విధంగా ధిక్కార స్వభావంతో ఉన్నావు కనుక నీవు రాక్షసుడు అయి పుడతావు, పుట్టు భూలోకంలోని ఆమెకి శాపం ఇస్తుందట. సో వెంటనే ఆ భక్తుడు ఎటువంటి ఆందోళన గురి కాకుండా కృష్ణ భక్తుడు ఎవరైతే విష్ణు భక్తుడు ఉన్నాడో, మాతా నేను చేసిన తప్పే కాబట్టి మీరు ఇచ్చినటువంటి శిక్షను నేను అనుభవిస్తాను, నేను ఆ జన్మ తీసుకుంటాను మీ యొక్క శాపం ప్రకారంగా అని అంటాడట. సో అప్పుడు శివుడు పార్వతితో చెప్తాడు, చూసావా పార్వతి, విష్ణు భక్తులు ఎంత నిబ్బరంతో ఉంటారో, ఏ విషయానికి కూడా వాళ్ళు ఆందోళన చెందరు అని చెప్తా. ఆ విధంగా ఉండేటువంటి భక్తులు అంటే ఆ భగవంతునికి ఎంతో ప్రియము అని చెప్తూ ఉన్నారు ఇక్కడ. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి విషయాల్లో, అనపేక్ష సుసిద్ధక్ష ఉదాసీనో గతవ్యతః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియః. సో ఇంకా చెప్తున్నారు ఆయన, సాధారణమైనటువంటి కార్యకలాపాలను ఆశ్రయించినటువంటి వాడు, పవిత్రుడు, దక్షత గలవాడు, ఉదాసీనుడు, కలతలు లేకుండా మరియు అన్ని వ్యవహారాల్లోనూ స్వార్థ చింతన లేకుండా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియమైన వాడు అంటూ చెప్తున్నటువంటి అంశం ఇక్కడ. సో అంటే
ఆ భక్తునికి ధనము వచ్చినా గాని రావచ్చు. సో దానిని పొందడానికి అతడు ప్రయాస పడకూడదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ. సో అప్రయత్నంగా వచ్చినటువంటి దాన్ని తిరస్కరించకూడదు, కలత చెందకూడదు అనేటువంటి విషయాన్ని కూడా చెప్తూ ఉంది. సో కాబట్టి ఆ భగవంతుడు యొక్క భక్తులు నిరంతరము ఆ భక్తియుతమైనటువంటి సేవలలో నిమగ్నమయ్యి ఆ విధంగా ఆ భగవంతుని యొక్క సేవలు చేస్తూ ఉండేటువంటి వారు ఎటువంటి వాటికి కలతలు చెందకుండా, అన్ని వ్యవహారాల్లోనూ స్వార్థ చింతన లేకుండా భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలోనే నిమగ్నమయ్యేటువంటి వారంటే నాకెంతో ప్రియమైన వారు అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు, యోన వృష్యతి న ద్వేష్టి న శోషతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమీ ప్రియా. సో ఇంకా భగవంతుడు చెప్తూ ఉన్నటువంటి విషయాల్లో చెప్తున్నారు ఇక్కడ, ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడిన వాడు, లాభం కోసం ప్రాకులాడని వాడు, శుభ అశుభ పనులు రెండింటినీ త్యజించువాడు, భక్తితో నిండి ఉన్నటువంటి వాడు నాకు చాలా ప్రియమైన వాడు, నాకు అత్యంత ప్రియమైన వాడు అని చెప్తున్నారు. అంటే ఈ భౌతికమైనటువంటి లాభ నష్టాల పట్ల ఆ విశుద్ధ భక్తులు ఆనందించడు అని చెప్తారు, లేదా దుఃఖించడు అని చెప్తూ ఉంటారు. సో అందువల్లే అటువంటి వారు ఆయనకి అతి ప్రియమైనటువంటి వారు అని ఇక్కడ భగవంతుడు చెప్తారు. ఎన్ని కష్టాలు వచ్చినా కానీ బాధపడరు. సో అక్కడ మనం ప్రహ్లాదుని చూడవచ్చు. తండ్రి ఎన్నెన్నో కష్టాలకు గురి చేస్తూ ఉంటుంటారు, అయినా ఆయన ఎటువంటి బాధపడకుండా ఉండేటువంటి వాడు. సో ఆ విధంగా ఉండడం వల్ల భగవంతుని యొక్క అనుగ్రహం లభిస్తూ ఉంటుంది. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము ఆ భక్తుల యొక్క లక్షణాల గురించి ఇంకా చెప్తున్నారు. సమచత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమ సంగ వివర్జితః తుల్య నిందాస్తుతి మౌని సంతుష్టోయేన కేనచిత్ అనికేత స్థిరమతి భక్తిమాన్ మే ప్రియో నరః. సో ఇంకా చెప్తున్నాడు, శత్రు మిత్రులతో సమభావంగా ఉండువాడు, సమచత్రౌచ మిత్రేచ అంటున్నారు. అంటే శత్రువుతో కానీ మిత్రుడితో కానీ సమభావంతో ఉండాలి. వీడు నా శత్రువు, నేను ఒక రకంగాను, మిత్రుడైతే అలా. సో భక్తిలో ఉండేటువంటి వాడికి శత్రు మిత్రత్వాలు ఉండవు అని చెప్తారు. అలాగే గౌరవమైన అగౌరవమైన ఇక్కడ మానవమానాలు, వేడైనా చలైన శీతోష్ణాలు, ఆనందమైన బాధైన, కీర్తైనా అపకీర్తైన వాటన్నిటి ఎడ సమభావంతో ఉండాలని చెప్తున్నారు. సంగ వివర్జిత అని చెప్తున్నారు. సో సమభావం కలవాడు, ఎల్లప్పుడూ చెడు సవాసాలకు దూరంగా ఉండేవాడు, ఎల్లప్పుడూ మౌనంగా ఉండేవాడు. అలాగే దేనితోనైనా సంతుష్టో ఏన కేనచిత్ అని చెప్తున్నారు. దేనితోనైనా సంతృప్తి చెందేవాడు, ఎవరిని పట్టించుకోనివాడు, జ్ఞానంలో స్థిరపడిన మరియు భక్తి సేవలో నిమగ్నమయ్యేటువంటి మానవుడు ఆ భగవంతునికి ఎంతో ప్రియమైనటువంటి వాడు అని చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో ఇంతకు ముందు కూడా చూసినటువంటి రామజ అంబరీష్, సో ఒక పరిపూర్ణమైనటువంటి దానికి అంటే భక్తునికి ఉదాహరణగా అన్ని రకాల నవవిధ భక్తి మార్గాలను అనుసరిస్తూ ఉండేటువంటి వాడు. సో ఇంకా ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము ఈ అధ్యాయంలోని చివరి శ్లోకంలో ఈ విధంగా చెప్తుంది, ఏతు ధర్మ్యామృతమిదం యతోక్తం పర్యుపాసతే శ్రద్ధదానమత్పరమా భక్తాస్తేతీవ మే ప్రియాః. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, భక్తి యోగము అను ఈ అమృత మార్గమును అనుసరించుచు
నన్నే పరమలక్ష్యముగా చేసుకుని పూర్తిగా భక్తి సేవలో నెలకొని ఉండువారు నాకు అత్యంత ప్రియమైన వారు అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇక్కడ ఆ భగవంతుడు చెప్తున్నారు, ఇక్కడ భక్తి యోగము అనేటువంటిది ఏదైతే ఉందో అది అమృత మార్గం అంటే మృతం లేనటువంటి శాశ్వతం ఉండేటువంటి ఎప్పటికీ ఉండేటువంటిగా చెప్తున్నారు భక్తి యోగాన్ని. సో ఈ భక్తి యోగము అనేటువంటి అమృత మార్గాన్ని ఎవరైతే అనుసరిస్తూ ఉంటారో, అలాగే ఆ భగవంతుణ్ణి పరమగమ్యంగా పరమలక్ష్యంగా చేసుకుని ఉంటారో, చేసి శ్రద్ధతో పూర్తిగా ఈ భక్తియుతమైనటువంటి సేవలో నెలకొని ఉంటారో, అటువంటి వారు నాకు అత్యంత ప్రియమైన వారు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది ఇక్కడ. సో ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి భక్తులను గురించి అంటే ఇక్కడ భగవంతుని మనం ఏ విధాలుగా సేవించవచ్చు అనేటువంటిది, అలాగే ఆ విధంగా సేవించేటువంటి ఆ భక్తులలో ఎవరంటే ఆయనకి అత్యంత ప్రియము అనేటువంటి, ఎందుకంటే భక్తుల ఎడ పక్షపాతం ఉంటుందా అనేటువంటిది, అంటే పక్షపాతం కాదు ఇక్కడ, మనం చేసేటువంటి దాన్ని మనం ఒక అడుగు భగవంతుని వైపుకి వేస్తే ఆయన 10 అడుగులు మన వైపుకు చేసేటువంటి పరిస్థితి. సో కాబట్టి ఎవరిని ఆయన వదులుకోవడానికి ప్రయత్నించారు. ప్రతిసారి ఆయన ప్రతి యుగంలోనూ అవతారాలు తీసుకుని వచ్చేసి మనల్ని ఉద్ధరించడానికి వస్తూ ఉంటుంటారు. సో కానీ మనం ఇక్కడే ఉండిపోతూ ఉంటాం. సో ఆయన అందుకే ఈ కలియుగంలో చైతన్య మహాప్రభు భక్తుడులాగా వచ్చారు. ఎన్నో అవతారాల్లో వచ్చి ఎంతో ప్రయత్నం చేసిన, నరసింహ అవతారము, మత్స్య అవతారము, కూర్మ అవతారము, సో ఆ విధంగా వివిధ రకాలైన వరాహ అవతారంలోను, నరసింహ అవతారం, ఆ విధంగా వచ్చి రామ అవతారం, కృష్ణ అవతారం అన్నీ వచ్చినప్పటికీ కూడా ఏవి అంటే కొంత మార్పు వచ్చినప్పటికీ కూడా ఇంకా అలాగే ఉండిపోతే కలియుగంలో చివరికి భక్తుడిలాగా వచ్చి భక్తిని బోధించిపోయినటువంటి వాడు చైతన్య మహాప్రభువులు. సో ఆ విధంగా భగవంతుడు మనని ఉద్ధరించడానికి, అంటే మానవుల్ని తన దివ్యధామాన్ని చేర్చుకోవడానికి ఎన్నో ప్రయత్నాలు చేస్తారు అని చెప్తారు. సో ఇక్కడ సాధారణంగా భక్తులు ఎలా ఉంటారు అనే దానికి ఒక ఉదాహరణగా మనం చూసుకున్నట్లయితే, ఆ కురుక్షేత్ర ఏదైతే ఇప్పుడు మనం చదువుకుంటున్నాం, కురుక్షేత్ర యుద్ధం గురించే కదా బాగా ఇది స్టార్ట్ అయింది. ఆ మహాభారత యుద్ధ ప్రారంభ సమయంలో ఆ దుర్యోధనుడు, అర్జునుడు ఇద్దరు కూడా ఆ కృష్ణ భగవాన్ని సహాయార్థమై ఆయన దగ్గరికి వెళ్తారు. మొదటగా దుర్యోధనుడు వెళ్తాడు. ఆ సమయంలో కృష్ణుడు అంటే రెస్ట్ తీసుకుంటూ ఉంటారు. సో అంటే విశ్రాంతి తీసుకుంటూ ఉన్నటువంటి ఆ సందర్భంలో అక్కడికి ఆ దుర్యోధనుడు మొదటగా వెళ్తాడు. అలాగే తల వైపున ఒక కుర్చీ ఉంటే వెళ్ళి కూర్చుంటాడు. ఆ తర్వాత అర్జునుడు వస్తాడు. అర్జునుడు వచ్చి ఆ సహాయం కోసం వచ్చాడు కదా మరి. మరి సహాయం వచ్చినటువంటి వాళ్ళం మనము ఎలా ఆడుకోవాలి సహాయాన్ని? సో దుర్యోధనుడు వెళ్ళి ఆడ కూర్చుంటాడు తలా వైపున. అర్జునుడేమో ఆ పాదాల వైపు నిలబడి ఉంటాడు. సో అప్పుడు కృష్ణుడు ఇక తనకి అన్నీ తెలుస్తూ ఉన్నటువంటి అంశమే మెలుకుంటాడు. మెలుకుని ఎప్పుడొచ్చావు కృష్ణ అని అర్జున అని చెప్పేసి కృష్ణుడు అర్జునుని అడుగుతాడు. అంతలోకి నేను పక్కన ఉన్నటువంటి దుర్యోధనుడు అంటాడు, లేదు కృష్ణ నేను ముందొచ్చాను, ఇక్కడ నేను కూర్చొని ఉన్నాను. సరేలే ఇంటికి వచ్చారు ఇద్దరు అంటే వాళ్ళు అడుగుతారట, ఈ యుద్ధం ప్రారంభం అవుతుంది కదా, సహాయం కోసం వచ్చాము, నీ యొక్క సహాయం కోసం వచ్చాము మేము అని అంటారు. అప్పుడు కృష్ణ భగవానులు అంటారట, నా నారాయణి సేన ఏదైతే ఉందో ఆ సైన్యం అంతా ఒకవైపు ఉంటుంది, నేను ఒక్కడిని, మీరిద్దరు వచ్చారు కదా, సో నేను ఒక్కడిని ఒకవైపు ఉంటాను, మళ్ళీ అందున నేను ఆయుధం పట్టి యుద్ధం చెయ్యను అంటాడట. నేను యుద్ధం చెయ్యను. సో ఈ విధంగా ఉన్నటువంటి 2 భాగాలు వేస్తున్నాను, నేను ఒక్కడిని ఒకవైపు ఉంటాను, నా సేన అంతా కూడా, నారాయణి సేన అంతా కూడా ఒకవైపు ఉంటుందని చెప్తాడట. సో అప్పుడు దుర్యోధనుడులో భావన అంటే వస్తుందట, ఈయన ఒక్కడొచ్చి కూడా మళ్ళీ ఏం చేస్తాడు, యుద్ధం చేయనంటున్నాడు, నేనేం చేసుకోవాలి? మరి అయినా మొదట అవకాశము, ఎందుకంటే ముందుగా వచ్చింది అర్జునుడు కాబట్టి అర్జునుడికి వస్తే ఎట్లా? అలాగే చిన్నవాడు కనుక అర్జునుడికి కృష్ణుడు 2 రకాలుగా చెప్తాడు. మొదట చూసి మాట్లాడింది, తర్వాత చిన్నవాడు కనుక అర్జునుడికి అవకాశం ఇస్తానంటే ఆలోచిస్తున్నాడు. ఎలా నాకు ఆయనెందుకు ఈ సైన్యం కావాలి అనేటువంటి భావనలో ఉంటాడు. సో అర్జునుడు కోరుకోమంటే అర్జునుడు అంటాడట, కృష్ణ మీ సైన్యం ఏమి నాకొద్దు, మీరు ఉంటే చాలు మాకు, మా వైపు అంటాడట. సో అప్పుడు దుర్యోధనుడు ఎంతో సంతోషపడి బయటికి మాత్రం
అవకాశం వచ్చినా ఉపయోగించుకోలేకపోయాడు. ఎంత బుద్ధి తక్కువ వాడనని అనుకుంటాడట. సో, ఇంకేముంది కృష్ణ, అర్జునుడు ఎలాగో మిమ్మల్ని కోరుకున్నాడు కాబట్టి ఆటోమేటిక్‌గా ఉన్నటువంటి ఇక మిగిలింది సైన్యమే కాబట్టి ఆ సైన్యంతో నేను తీసుకొని వెళ్తా అని అంటాడు. సో, కానీ అభక్తులకు ఈ విషయం తెలవదు. భగవంతుడు తప్ప ఇంకేది అవసరం లేదు భక్తుడికి, శుద్ధ భక్తుడికి. సో, ఎ ట్రూ డివోటీ వాంట్స్ నథింగ్ బట్ ది లార్డ్. భగవంతుడు తప్ప మరేది కూడా ఆయనకు అవసరం లేదు. సో, అదే ఆ శుద్ధ భక్తుడైనటువంటి అర్జున్‌ని జగద్విజేతగా నిలిపినటువంటి అంశం. సో, మనకి శ్రీమద్ భాగవతంలో ఇంతకుముందు చెప్పినట్టు 9 రకాలైనటువంటి భక్తి చెప్తుంది. శ్రవణము, కీర్తనము, స్మరణము, పాదసేవనము, అర్చనము, వందనము, దాస్యము, సాఖ్యము, ఆత్మ నివేదనము. సో, ఒక భక్తుడు ఈ 9 రకాలైనటువంటి భక్తిలలో దేనినైనా సాధనం చేయవచ్చు అని చెప్తారు మనకి. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, హరే రామ, రామ రామ హరే హరే. హరే కృష్ణ.